తిరుమలలో వెంకటేశ్వర స్వామి కనులు కనబడకుండా అంత పెద్ద నామం పెట్టి ఎందుకు మూసేస్తారో తెలుసా? ఒకప్పుడు తిరుమలలో వెంకటేశ్వర స్వామికి అంత పెద్ద నామం ఉండేది కాదు. తమ కనులతో అందర్నీ చూసేవారు. అప్పట్లో కొంతమంది అధికారులు తిరుమలలో చేస్తున్న చిన్న చిన్న తప్పులకు చాలా కఠినంగా శిక్షించబడేవారు. అది అలానే కొనసాగడంతో తిరుమలలో స్వామివారి ముందు వెళ్లడానికి అందరూ భయపడేవారు. దాంతో అక్కడ అర్చక బృందం స్వామివారి కళ్ల ముందు జరిగే పాపాలను కఠినంగా శిక్షిస్తున్నారు అని భావించి స్వామివారి ఆగ్రహాన్ని చల్లారించడానికి నామంలో కొంచెం కర్పూరం కలిపి ఆ నామాన్నే వెడల్పుగా పెట్టి స్వామివారి కనులను మూసేశారు. కానీ ఏకంగా కళ్ళను మూసేస్తే స్వామివారి ఆగ్రహానికి బలవుతారని భయపడి వారం మొత్తంలో ఒక్క రోజైనా, అది గురువారం నాడు, అంత పెద్ద నామం తీసి చిన్న నామం పెట్టి స్వామివారి నేత్ర దర్శనానికి అందరికీ అవకాశం ఇస్తారు. అదే రోజు స్వామివారి ఆభరణాలు, అలంకరణ తీసేసి స్వామివారి శరీరాన్ని నిజరూప దర్శనం చేసుకునేందుకు భక్తులకు అవకాశం కల్పించారు. ఆ విధానాన్ని ఇప్పటికీ కొనసాగిస్తున్నారు. అందరం ఒకసారి మన మనసులో ఓం నమో వెంకటేశ అని స్మరిద్దాం.